5.8.2 ఫ్లడ్ వాచ్ మొబైల్ అప్లికేషన్. సో మనకి టైం టు టైం ఫ్లడ్ సిచ్యువేషన్ గురించి ఇన్ఫర్మేషన్ అందించడం, మళ్ళీ ఫ్లడ్ ఫోర్కాస్ట్ గురించి పబ్లిక్కి ఇన్ఫర్మేషన్ అందించడానికి సెంట్రల్ వాటర్ కమిషన్ సిడబ్ల్యూసి అనేది ఈ ఫ్లడ్ వాచ్ అప్లికేషన్ని ఇంట్రడ్యూస్ చేసింది, ఈ యాప్ని ఇంట్రడ్యూస్ చేసింది. సో ఈ యాప్ అడ్వాన్స్ టెక్నాలజీస్ని యూజ్ చేస్తుంది. ఇట్లా శాటిలైట్ డేటా అనాలిసిస్ని, మ్యాథమెటికల్ మోడలింగ్ని, ఇంకా రియల్ టైం మానిటరింగ్ ఈ అడ్వాన్స్ టెక్నాలజీస్ని యూజ్ చేసి ఈ ఫ్లడ్స్ అనేది మానిటర్ చేస్తుంది అనమాట. సో అందుకు ఈ యాప్ని ఈ సెంట్రల్ వాటర్ కమిషన్ తీసుకొని వచ్చింది.